롯데양. 우리 로또 5.68kg. 좋아. 아빠랑 있으니까 좋아. 오자마자 오줌 싸고 좋단다. 무슨 소리 나나? 얘는 딴 애들한테 겁이 없어. 막 가서 덤벼. 아이 좋아. 하는 것 같아가지고요. 그래서 혹시 호흡이라든가 뭐 이런 쪽에 뭔가 문제가 있어서 그런 기침을 하는 거 아닌가 싶기도 하고. 이렇게 얌전하게 또 평상시 호흡이 이래야 되는데 갈수록 가쁜 호흡을 할 때가 좀 자주 생겨요. 호흡을 좀 가쁘게 쉬고. 네, 그런 거. 뱉어내는 것 같은 그런 기침이요. 기침을 이제 뭐 하루 종일 하는 건 아니지만 그런 빈도수가 점점 늘어가는 것 같아서 뭔가 문제가 있구나 싶어가지고. 기침은 잠깐 하긴 하는데 그게 이제 횟수가 조금씩 늘고 있어요. 원래 처음엔 기침 없었는데. 그러면 애기 흉부 쪽으로 검사해 보신 거는 따로 없어요. 피부 이런 얘가 이제 나이가 드니까 이제 사마귀처럼 이런 게 많이 생기는데 그 부위를 중심으로 근지럽기 시작하는 지가 엄청 굵고 피부병 생겼어요. 각질도 옷을 입혀놨더니 워낙에도 이제 곰팡이성 피부병 이런 게 있어서 원래 있었어요, 그전에 피부병. 먹었었거든요. 네네네. 갑자기 이렇게 훅 안 좋아져가지고. 여기 이런 부분. 네네, 그런 데를 중심으로 많이 긁고 여기 전체- 머리 머리 쪽에 있어요? 여기 여기 뇌가 긁어가지고 여기 피는. 거기 자꾸 진물처럼 나와요. 약간 짓물러요? 네. 그러면은 한두 개가 아닌데 이거를 다 다 제거하는 수술을 하기도 뭐하고. 일단은 들어서 볼게요. 네네네. 필요하면은 제거를 해야 될 수도 있을 것 같아요. 만약 이런 부분에 계속 자극이 돼가지고 문제가 되는 거다. 그러면 제초적으로 좀 제거하는 걸 생각을 해봐야 되고 이제 세균검사도 한번 해봐야 될 것 같아요. 이런 거 뭐 있나. 털막 쭉 빠지거나 그러진 그런 건 없어요. 이건 이제 나이가 들어서 많이 빠진 거고. 다른 아이들한테 오거나 그런 거. 아직까지는 괜찮은 것 같아요. 얘가 옮기는 거긴 한데 다른 애들은 괜찮아요 아직. 아직까지는 근데 이제 방심할 수는 없으니까. 피가 막 나고 막 몸 같은 건 누런 거 나오고 없어요. 그런 건 아니고. 예. 아니 근데 피부에서 좀 끈적끈적한 느낌을 받긴 해요. 이게 이제 어저께 저희가 목욕을 야욕을 하고 와서 지금 이렇게 뽀송뽀송한 건데 평소에 이제 막 하루 이틀 정도 지나고 나면 끈적끈적한 그런 느낌도 있어요 피부에. 지금 약을 계속 먹이시는 건 아니고 조금 네. 일단 이제 그래서 그 피부 부분하고 네. 그 호흡, 호흡하는 네, 거하고. 기침 뭐 이런 부분을 중점적으로 좀 봐주시고요. 이제 보시는 김에 귀도 한 번만 봐주세요. 귀 끝나요? 이렇게 털 달라고요. 혹시 올라가지고. 네. 그럼 귀도 검사 한번 같이 네, 해주세요. 하면서 청소까지 해가지고 아, 같이 네. 해주시겠습니다. 그러면 엑스레이는 흉부도 사용을 네. 해주고 네, 흉부 검사하고 네, 네. 앉아계시면 될것 네, 네. 감사합니다. 네, 이 부분 이렇게 떨어져 나와가지고 여기는 제거하고 봉합했어요. 지금 털 밀고 지금 여기 이제 소독해주고 나왔는데 일단은 뭐 안에 몸이 차 있거나 그런 건 아니고 그냥 이제 피부 바깥쪽에 뭐가 나는 네네. 거긴 한데 그래도 여기서 계속 지분이 남아서 이렇게 그 털 있는 데로 해서 고드름처럼 네네, 매달리더라고요. 그래서 여기 털 밀고 봤더니 안 그래도 여기가 찢어져 있어가지고 피도 나고 뭐 그랬던 것 같아요. 보시는 게 좋을 것 같고 피부 이쪽에는 뭐 이렇게 필핑했을 때 발음차가 막 많이 나오거나 그렇진 않아요. 네. 그렇진 않은데 곰팡이는 있고 네. 곰팡이는 계속 좀 있어가지고 지금 쓰는 약이 다 안 된다. 아니 그래도 먹이다가 다 나서 네. 저희가 끊었어요. 근데 이게 또 생긴 거예요. 네. 그래서 다시 약을 지금 처방 받아야 돼요.
그러면은 일단은 동일하게 드리고 네네. 지난번에 스테로이드 조금 들어있었는데 이것도 같이 좀 드려야 될 것 네네. 같은 게 여기 목 이렇게 자극했을 때 기침이 막 킥킥 하더라고요. 흉부는 괜찮아, 흉부는 뭐 네네. 기관지 여기 약간 기관지 좀 약간 이렇게 하얗게 보이는 부분이 있는데 이렇게 여기도 마찬가지고 이런 거는 애기 나이 생각했을 땐 전반적으로 볼 수 네네. 있는데요. 약간 이제 기관지염이나 이런 게 있을 가능성도 있어서 네네. 일단은 이 기관지염 진행가지고 약 처방도 좀 해드리고 네. 네네. 먹이시면서 기침 좀 맞는지 뭐 킥킥거리는 거 좀 줄어드는지 이런 거 좀 네네. 해드리고 항생제는 같이 드릴 건데 뭐 요거 이제 머리 쪽 네네. 여기도 2차원 감염 이제 예방 위해서 아, 같이 네네. 처방해드리는 거고 머리나 피부는 그렇고 귀에도 곰팡이 네네. 그러니까지 어차피 좀 털긴 하다. 지금 보시면 여기 곰팡이 네. 왼쪽이 특히 좀 많아가지고 네. 여기 다 곰팡이 그리고 또 오른쪽은 또 그렇게 많지는 않은데 그래도 되게 가려워하더라고요. 네. 근데 안쪽에는 많을 수도 있을 것 같아요. 네. 일단 청소해놓은 상태니까 오늘은 네. 혹시 집에서 이제 청소 괜찮게 가능하세요? 네. 그러면 약이랑 이제 귀에 넣는 약이랑 가지고 계시고 네네. 그러면 그거 유지해주시고 네. 먹는 약 좀 꾸준히 먹여보시고 완전히 다 없어졌다고 하더라도 조금 더 유지 기간 가지고 네. 이제 먹이시는 게 좋을 것 같아요. 알겠습니다. 일단은 약 그러면 일주일치 먼저 드려볼까요? 먹는 거 아니래. 이것도 먹는다. 또 먹어? 이것도 알러지 있는데 이거 먹어도 되나? 복숭아 알러지는 아니니까. 근데 일단 하나만 줘. 혹시 모르니까. 기저귀가 먹어야 되는데. 그러니까. 기저가 너 안 먹을 거야? 응? 배신자. 응? 기저귀 배신자. 이게 사슴고기래. 루또야, 네 오늘 많이 묻다 아이가. 이거 왜 자꾸 넣었다 꺼냈다 넣었다 꺼냈다 그래? 루또야 건지면서 먹으려고. 너도 좀 기다려. 너 너무 빨라. 그래 루또야 너도 기다려. 기저귀 하나 먹는데 이렇게 오래 걸리는데. 앵아. 얘도 씹지도 않고 먹어 지금. 그냥 꿀떡하더라고. 너도 예전에 안 그랬잖아. 로또 변신했어. 이제 그만 주세요. 알았어. 마지막. 마지막. 뭐야 마지막에 그렇게 많이 주면 어떡해. 이제 그만 주라니까 이 사람이. 마지막. 아니 진짜 마지막 이제까지 준 것만 괜찮아. 마지막 한 줄. 되게 좋겠다. 마지막 한 주 먹어 많이 줘서. 로또도 많이 먹었어 오늘. 많이 먹었네. 하나 더 주려고 했는데 안 되겠다. 얘 저녁도 많이 먹었어. 여기만 많이 먹어. 야 너 처음에 튕기던 애 어디 가고? 응? 다 먹었다. 다 먹었어요. 표정 봐라. 엄마 갈 거야, 엄마 갈 거야.
응? 근데 기저귀 추운가? 왜 콧물이 묻어있지? 안 추운데? 기저귀. 흥분해서 그래, 흥분해서. 아이고, 시원해, 시원해. 엄마 이거 왜 잘 안 해주지? 엄마 베개 채워줬었는데 좀 전에 시원하라고 뺐지. 내가 하면 이상하게 자꾸 빠지더라고. 흥분했어. 아이 잘해. 아이 좋아하잖아. 아이 좋아.